장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요. 샵사인 HP EliteBook 840g 5 바이오스 설정 가이드 1. 별표 전원 켜기 별표 HP EliteBook 840g 5의 전원을 켭니다. 전원이 들어오면 즉시 별표 F10 키를 반복적으로 누릅니다. 이 키는 바이오스 설정으로 들어가는 단축키입니다. 2. 별표 바이오스 설정 화면 별표 바이오스 설정 화면이 나타나면 여기서 다양한 시스템 설정을 조정할 수 있습니다. 왼쪽 메뉴를 통해 각 항목을 선택할 수 있습니다. 3. 별표 부팅 순서 변경 별표 부팅 순서를 변경하려면 별표 시스템 컨피겨레이션 별표 메뉴로 이동합니다. 이곳에서 부팅 장치를 선택하여 우선순위를 조정할 수 있습니다. 4. 별표 보안 설정 별표 시큐리티 별표 메뉴로 이동하여 보안 설정을 변경할 수 있습니다. 여기서 비밀번호 설정, TPM 설정 등을 관리할 수 있습니다. 5. 별표 설정 저장 및 종료 별표 모든 설정을 완료한 후 별표 F10 별표 키를 눌러 변경사항을 저장하고 바이오스를 종료합니다. 시스템이 재부팅됩니다. 6. 별표 문제 해결 별표 바이오스 설정 중 문제가 발생할 경우 별표 무료 전문 진단 별표 서비스를 통해 도움을 받을 수 있습니다. 문제를 해결하지 못하셨다면 저희가 별표 문 앞 픽업 및 배달 서비스 별표를 통해 안전하게 기기를 수거해드립니다. 7. 별표 수리 전 견적 별표 수리 비용에 대한 걱정은 하지 마세요. 수리 전 견적을 제공받으실 수 있습니다. 이 서비스는 별표 전화 없음, 이동 없음 별표로 간편하게 이용하실 수 있습니다. 8. 별표 내부 청소 별표 바이오스에서 시스템 성능을 최적화한 후 내부 청소를 고려해보세요. 청소를 통해 과열 문제를 예방할 수 있습니다. 이 과정은 전문적인 도구가 필요하므로 필요시 전문가에게 의뢰하는 것이 좋습니다. 9. 별표 마무리 별표 모든 과정을 마친 후 시스템이 정상 작동하는지 확인합니다. 문제 해결이 어려워지면 언제든지 저희 서비스에 문의해주세요. 장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요.